我揣無100度啦。啊，我會記得我有畫橋仔，閣有沙包。這个圖吼，這馬若提起著威士忌吼，哦，拍賣得真濟錢哦。蘇士比啦，是蘇富比啦。你恬恬啦！揣著彼百度，我就會使有一條創業基金啊！啊，你的家己店吼，嘛會使繼續開啊！這方面啊啊，警察怎會來啊？警察來，緊栓啦！緊來啦！你的生日欲到啊，我想欲送你生日禮物。會當按呢佮你做伙，就是我上好的生日禮物。小美，共我放袂記啦。我的圖共囥佇佗去？包裹你攏無共我提去寄，你叫是我毋知哦。對明仔載去，我無愛閣看著你，走，你走，你死死的啦！